หูเป็น 10 พุ้นเนาะ เข้าไปใกล้แล้ว แต่ว่ามันหกทุกคน แต่ว่ามันแปน พอดีซัวยิงนะ ตอนนี้นายพรานก็มาฮอดกกบกบกทุกคน กกโตนนี่หั่น มันก็กินหลายเด้ทุกคนเอ้ย มันแตกมาบางอย่างนี่ มันก็มุ่งหน้ามาทางนี้แหละ แตกไปเบิดเลย กินหมากกะบก ตอนนี้ก็นายพรานก็ขึ้นมาผูกอูแล้วเป็นที่เรียบร้อยแล้วเนาะ มีแต่ว่ารอเวลาทุกคนเอ้ย นอนท่ามันอยู่นี่แหละ ตีต่างพักผ่อนนำนะ เพราะว่าตอนนี้มันก็เดิกแล้ว อ่ะ มีแต่ว่ารอลุ้นทุกคน ว่ามันสิเข้าหรือบ่เข้าเนาะ อ่ะ สบายดียามแลง มื้อนี้สิออกไต่ตาเลาะเมือเนาะ เลาะเมือทางบ้านเฮาพู้นแหละ เพราะว่าอยู่ไปก็มันก็บ่หมานทุกคนเอ้ย เพราะว่าลมก็แฮงทุกคนเอ้ย บ่จักลายสิหากินน่ะ ลมแฮงหลาย อากาศก็หนาว เฮาไปลัดก็บ่พอสิได้ยินรหัสละหยังนะ เพราะว่าลมมันแฮง เฮาสิเมือพู้นแหละ เลาะเมือทางบ้านเฮาพู้นแหละ มื้อแลงนี่บ่ฮู้ว่าสิฮอดหรือบ่ฮอดนะ บางทีก็สินอนข้างทาง ให้มันใกล้เมือทางบ้านเฮาเนาะ เพราะว่ารอบใหม่เฮาสิขึ้นกับทีมงานเด้ เฮาฟ้าวสิเมือ มางวดนี้บ่หมานดอกทุกคน ยิงหมากเวิร์กก็บ่ล้มเนาะ คือเว้าหั่นแหละ พอได้แต่เลือด มาเที่ยวนี้ก็เมือเปล่าแหละทุกคนเอ้ย มีแต่ว่าไปลุ้นกันว่าในเส้นทางเฮาเมือนี่ เฮาสิพบพ้ออิหยังแหน่เนาะ ไป เอาเครื่องเอาของเมือเบิดเลย พู้นแหละ จักสิไปนอนอยู่ไสแหละมื้อแลงนี่เนาะ ไป เก็บเบิดเลยติเครื่องของเฮาลุง ค่อนไปค่อนมาเนาะ หมอตอกาเจ้านี่เนาะ โอ้ หนายอีหลีเนาะ คืนนี้เนาะ สาว่ามันนี่ ห่วย สองคนเฮานี่ เต็มแฮงเด้ อิหยัง หึ หยังขากๆ หนูวาย ดินไปอีกแล้ว โอ้ บ่จักหลายนะ บักเวอร์ซุ่มใหญ่เลยทุกคนเฮ้ย เป็น 10 ปลายพุ้นนะหมู มีคู่โตน มันกินบักบกทุกคน โอ้ น่าอีหลี เข้าไปใกล้แล้ว แต่ว่ามันหกทุกคน ใบตองกะโขบ มันหกหลาย โอ้ เข้าไปใกล้ก็บ่ได้ดอกทุกคน แต่ว่ามันแปนน่ะ พอดีซัวยิงนะ อันนี้มันหก มันแนมบ่เห็น โอ้ น่าอีหลีทุกคนเอ้ย อ่ะ ตอนนี้นายพรานก็แยกกันแล้วกับลุงเนาะ ให้ลุงอยู่จุดหนึ่ง ส่วนนายพรานก็สิมาลัดอีกจุดหนึ่ง ไป ตอนนี้นายพรานก็มาฮอดกกบักบกทุกคน ส่วนดอนเบื้องนี่นะ เพราะว่ากกโตนนี่หั่น มันก็กินหลายเลยทุกคนเอ้ย มันแตกมาบางอย่างนี่ก็ มันก็มุ่งหน้ามาทางนี้แหละทุกคน นายพรานก็สิมานั่งดักหน้ามันบัดนี้เนาะ กิน แตกไปเบิดเลย กินหมากกะบก นี่แหละนายพรานสิขึ้นนั่งอยู่โตนตัวนี้เนาะ ตอนนี้ก็นายพรานก็ขึ้นมาผูกอูแล้วเป็นที่เรียบร้อยแล้วเนาะ มีแต่ว่ารอเวลาทุกคนเลย นอนท่ามันอยู่นี่แหละ ที่ต่างพักผ่อนนำนะ เพราะว่าตอนนี้มันก็ดึกแล้ว เอ้า มีแต่ว่ารอลุ้นทุกคน ว่ามันสิเข้าหรือบ่เข้าเนาะ ตอนนี้ก็แจ้งหูแจ้งตาแล้วทุกคนเอ้ย นายพรานก็ได้ลงมาจากห้างแล้วเนาะ บ่เข้าคืนนี้ทุกคน โอ้ ยังวะ ตีแล้วเนาะ ของแนวมันตื่นไปแหละ มันก็อยากลักแน่นะ เพราะว่ามันก็ใกล้คนทางนี้ มันก็หม้อบ้านเฮาแหละเนาะ หมูมันลัก มันได้ตื่นไปแล้วมันก็บ่เข้า บัดนี้มีแต่ว่าเฮาก็สิออกไปถ่าลุงเพิ่นเนาะ ลุงเพิ่นก็ยังบ่ทันได้มานะ ไป โอ้ย หนาวอีหลี โอ้ย หนาวแฮง อยู่บ่ได้แล้ว ข้อยก็ได้ มาหาดังไฟอีกแล้ว บ่ออกมาเนาะ ตอนเช้าเนาะ บ่ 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 บ่ออกซ้ ำ คบอยู่ใน คบอยู่ในพุ้น เมือเปล่าแล้วมื้อเช้าเนี่ย เมือเปล่านะ บ่เข้าทุกคนเอ้ย ต้นลุงเพิ่นไปนั่งก็บ่เข้า ว่าแล้วเนาะ มันได้แตกแหละ มันก็บ่ออกมาสายทางนะ มันคบอยู่ในพุ้น เพราะว่าบกบกมันก็มีหลายต้นนะ ลุงเพิ่นว่ามันคบอยู่ใน มันบ่ออกมาต้นเพิ่นก็ได้ พากันย่างเมือเปล่าลงเลงลงเลงแล้วมื้อนี้ทุกคนเอ้ย ไป บัดนี้ เมือบ้านเฮาบัดนี้ สรุปแล้วก็เฮามาอันสองคืนเนาะ ก็ยังบ่หมานหยังเนาะ เมือโตเปล่ามื้อนี้ โอ้ ยิงหมูก็พอปานนั้นทุกคนเอ้ย น้ำก็พอดีจับวิดจับวางนะ ท่านก็เอามันบ่ได้ เที่ยวนี้บ่หมานเลยทุกคนเอ้ย เมือแต่โต เที่ยวหน้าสงสัยสิขึ้นอันกับทีมงานบัดนี้ ก็สิลงมาว่าสิรอทีมงานแหละ เพราะว่ามันลม ก็สิลงมาฮะ เมื่อวานนี้ลมแฮง บ่ส่งสิอันมานอีหยังดอก คันท่าอยู่เนาะ บัดมามื้อนี้เพราะว่านิ่งอีก ฮะ ลอยไปเบิดขาแข็งเนาะ หิวนอนแล้วมาบืนผู้ เฮ้ย ฮอดหลังภูแล้วทุกคน โอ้ รถทีมงานเฮานี่ก็ยังคือเก่าเนาะ มื้อนี้เฮามาฮอดแต่เช้าแน่นะ เพราะว่าเฮาไต่ตามาหม้อแหละเนาะคืนนี้ ตอนนี้ก็ประมาณนั้น 7 โมงกว่าๆ แล้วเนาะ สิเข้า 8 โมง ฮอดหลังภูแล้ว พักผ่อนบ่ลุง หรือลงเลย พักผ่อนกันเนาะ โอ้ อ่ะ พักก่อนแป๊บหนึ่ง จักหน่อยเฮาลงทุกคน ไป บัดนี้ ลงภูเฮาบัดนี้ ย่างเมือก็บ่มานอีหยังเนาะลุงเนาะ เมือแต่โตเปล่า เมือแต่โต ได้หยัง มันบ่มานให้ได้ เงียบคักเนาะมื้อนี้เนาะ เงียบ วันนี้แหละตอนบ่ายจะนั้นมันสิลง เดือนสิดับ หวานติ ลมจนบ่ได้ยินฮูออกงูเขา บ่ หวานนี่ก็โพดเลยเนาะ ลมแต่ 12 โมง อ่ะ มาฮอดนี่ก็บ่มีหยังหลาย นายพรานเองก็สิปิดไว้เพียงส่ำนี้แหละเนาะ เบิ่งไปก็คือสิบ่มีหยังเกิดขึ้นแหละเนาะ อ่ะ ไว้พ้อกันคลิปหน้าทุกคน สำหรับคลิปนี้ บ๊ายบาย